హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మనం వచ్చి ఇప్పుడు తేరి నుంచి మునార్ రూట్లో గ్యాప్ రోడ్ వస్తుందన్నమాట. గ్యాప్ రోడ్ డెడ్ ఆపోజిట్లో ఉన్నది ఇది రాక్ కేవ్ అనమాట. లోపల వచ్చి ఒక గుహలా ఉంటుంది. లోపలంతా మీరు కావాలంటే చూడొచ్చు. లోపలికి వెళ్తున్నాం ఇప్పుడు. ఈ పక్క బయట వచ్చి చూసినారంటే మొత్తం బయటంతా మేఘాలతో నిండిపోయిన కొండల మధ్య నుంచి మొత్తం క్లీన్గా వేరే లెవెల్లో కనిపిస్తుంది. మీరు ఎప్పుడైనా వచ్చినప్పుడు ఈ చోటుని విజిట్ చేయండి. తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో చేసుకోండి.